హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ద శ్రీనివాస్ ఆఫ్ నేచర్ బ్లాగ్స్. సో గైస్, గుడ్ ఈవినింగ్ ఫ్రెండ్స్ ప్రతి ఒక్కరికి. అండ్ ఎస్టర్డే పెట్టినటువంటి వీడియోకి చాలా మంచి రెస్పాన్స్ ఇచ్చినారు. అండ్ మీకు అందరికీ అండ్ ధన్యవాదాలు. ఎందుకంటే నీలో టాలెంట్ ఉంది బ్రో, నువ్వు వీడియోస్ చెయ్యి అని చాలామంది సజెషన్ ఇచ్చినారు. మీకు అందరికీ అండ్ నా మనస్ఫూర్తిగా అండ్ ధన్యవాదాలు ఫ్రెండ్స్. ప్రతి ఒక్కరికి అయితే నా యూట్యూబ్లో ఉన్నటువంటి ఫ్రెండ్స్ అండ్ రిలేటివ్స్ కూడా కొంతమంది చాలామంది కూడా నా ఫ్రెండ్స్ కూడా నా తోటి ఉండే అండ్ తమ్ముళ్ళు కూడా నాకు మంచి మంచి సజెషన్ చేసిండ్రు. అన్న నీలో టాలెంట్ ఉంది, వీడియోస్ చేయి అండ్ ఎట్టి మాత్రం నువ్వు మర్చిపోకు అని, ఎప్పటికీ మర్చిపోకు వీడియోస్ చేయడం అనేది చాలా మంచి చేస్తున్నావు, నీలో ఉంది ఆ టాలెంట్ అనేది చెప్పినారు. అండ్ దానికి రెస్పాన్స్గా నేను ఈరోజు మంచి వీడియోని అయితే మీ ముందుకు తీసుకొస్తున్నాను. ఫర్దర్గా ఇలాగే నన్ను ముందు సపోర్ట్ చేయండి ఫ్రెండ్స్ కొంచెం. అండ్ చాలా మంచి మంచి వీడియోస్ మీకు అందిస్తుంటాను. అయితే ఇప్పుడు అండ్ ఫారెస్ట్కి వచ్చినాము, నేను మా వెంకటేశం ఇద్దరం వచ్చినాము. వెంకటేశం మనం షూట్ చేస్తూ ఉన్నాడు వీడియో. అండ్ ఇక్కడ పొలాల దిక్కు వచ్చినాము. అండ్ సడన్గా వర్షం అయితే వచ్చింది. అండ్ ప్రజెంట్ అయితే మనం నా చిన్నతనంలో అండ్ మేకల వెంబడి వెళ్ళేవాడిని నేనైతే. అండ్ మేకల వెంబడి ఫారెస్ట్కు వెళ్ళినటువంటి సమయంలో నేను అనేది గొడుగు తీసుకెళ్ళలేని సందర్భం అనేది ఉండేది. అప్పుడు నేను నాకు ఒక పెద్ద ఆయన చూపించినాడు, ఈ విధంగా చేసుకుంటే బాగుంటుంది అని. అంటే ఏంటంటే అండ్ అంబ్రెల్లా అండ్ గొడుగును తయారు చేసుకునే విధానాన్ని మీకు చూపిస్తాను అబ్బా, చాలా మంచిగా ఉంటుంది. అండ్ ఫారెస్ట్లో ఉన్నప్పుడు మీరు కూడా ట్రై చేయండి. అండ్ నాతో పాటు మీరు కూడా అండ్ ఇప్పుడు గొడుగు తయారు చేద్దాం. అండ్ వచ్చేయండి. ఫారెస్ట్కి వెళ్ళినప్పుడు మేము ఏ విధంగా గొడుగును తయారు చేసుకుంటాం అనేది మీకు చూపిస్తాను. అండ్ నాతో పాటు మీరు కూడా వచ్చేయండి ఫ్రెండ్స్. అండ్ కమాన్, ఇక్కడ ఒక అదేం చెట్టు అంటే టేకు చెట్టు ఫ్రెండ్స్. టేకు చెట్టు నుండి మంచి గొడుగును అయితే తయారు చేసుకునేవాడిని నేనైతే నా చిన్నతనంలో. ఆ విధానాన్ని అయితే మీకు చూపిస్తాను, చాలా బాగుంటుంది. అండ్ చూడండి ఫ్రెండ్స్, ఇది ఒక టేకు చెట్టు ఉంది ఇక్కడ. అండ్ పైన టేకు చెట్టు ఉంది అండ్ పెద్ద టేకు చెట్టు ఉంది. ఒక రెమ్మను అయితే చుంచుకున్నాం మనము, ఇంతకుముందే ఆల్రెడీ పించేసిన. అండ్ ఈ విధంగా చేసుకోవాలి మనం, మనకు అనుకూలంగా ఉండేటట్టు. అండ్ పెద్దగా ఉన్నట్టు చూసుకోవాలి దీన్ని వచ్చేసి. అండ్ ఇలా ఉండాలి, ఇక్కడ ఒక లీఫ్ ఇక్కడ ఒక లీఫ్, రెండు ఆకులు ఉండేటట్టు చూసుకొని. అండ్ మనం కొన్ని ఆకులను తెంచుకున్నాం, ఇక్కడ వేసినాం మీకు చూపించాలని. అండ్ ఇలా పెట్టేసి ఒక ఆకును మొత్తానికి కూర్చోాలి ఫ్రెండ్స్. చూడండి, దగ్గరికి వస్తే మన ఫ్రెండ్స్ మంచిగా చూస్తారు. టేకు డొప్పను టేకు చెత్రిని సారీ ఫ్రెండ్స్ టేకు చెత్రి తయారు చేసుకునే విధానాన్ని చూపిస్తాను మీకు. మంచిగా చూపి. ఇలా ఒక్కొక్క ఆకును తీసుకొని దీన్ని సెంటర్లోకి గుచ్చేసేయాలి. ఒక్కొక్క ఆకును చుట్టుముట్టు కొన్ని ఆకులను తెంచుకుందాం ఫ్రెండ్స్. ఫస్ట్ ఆఫ్ ఆల్ మనమైతే అండ్ మంచి మంచి ఆకులను తెంచుకోవాలి. కొన్ని ఆకులను అయితే సేకరించుకున్నాం మనం, పెద్ద పెద్ద ఆకులను. అండ్ తర్వాత వచ్చేసి ఇక్కడ సైడ్ పెట్టేసేయాలి. ఎందుకంటే మీరు ఫారెస్ట్కి వెళ్ళినప్పుడు కూడా మీకు కూడా సడన్గా ఇలాంటివి చేయాలనిపిస్తే చేయొచ్చు ఫ్రెండ్స్, చాలా బాగుంటుంది. అండ్ ఎక్స్పెరిమెంట్, ఇది ఒక నేచర్ ఎక్స్పెరిమెంటు. ప్రకృతిలో ఉన్నటువంటి దాన్ని మనం వినియోగించుకోవడంలో తప్పేం లేదు, మంచి కోసమే మనం వినియోగించుకుంటాం కాబట్టి. అండ్ ఛత్రి ఈ విధంగా తయారు చేసుకొని మనము వర్షం నుండి అండ్ కొంచెం రిలీఫ్ అవ్వచ్చు తడిచిపోకుండా. ఎందుకంటే వర్షాకాలం కదా ఫ్రెండ్స్ ఇది. అండ్ ఎక్కువగా పశువుల కాపర్లు మేకల వెంబడి వెళ్ళే వాళ్ళు కూడా ఇలా చేసేవారు. అండ్ నా చిన్నతనంలో కూడా నేను కూడా మేకల వెంబడి వెళ్ళేవాడిని. 11 years ఉన్నప్పుడు కూడా మేకల వెంబడి వెళ్ళేవాడిని ఫ్రెండ్స్ నేనైతే. గొడుగు అయిపోయింది ఆల్రెడీ. గొడుగు అయిపోయిందా? ఇంకా మనకు వెడల్పు కావాలంటే కూడా చేసుకోవచ్చు ఫ్రెండ్స్. వెడల్పుగా కావాలంటే కూడా చేసుకోవచ్చు. ఇంకా కొన్ని ఆకులను తెంచుకుందాం మనం.
సో ఫ్రెండ్స్, మనకు పురాణాల ప్రకారము అండ్ శ్రీరామచంద్రమూర్తి లక్ష్మణుని భార్యను అండ్ అడవిలో వదిలేయమన్నప్పుడు తను నిండు గర్భవతితోనే ఉండేటటువంటి సమయంలో అండ్ లక్ష్మణుడు తీసుకెళ్ళి ఆ అడవిలో వదిలేయడం అనేది జరుగుతుంది కదా. అప్పుడు సీతాదేవి లవుణ్ణి కుషుణ్ణి అండ్ ఈ టేకు చెట్టు ఆకుల మీదనే ఆమె ప్రసవించిందట. అందుకనే ఇగో ఇలా రెడ్గా రక్తం అని కనిపిస్తూ ఉంటుంది మనకు. చూడండి ఫ్రెండ్స్, ఇగో ఎలా అయిపోయిందో నా చేతులు. ఇది వచ్చేసి మన సీతాదేవి రక్తం కానీ మా పూర్వీకులు చెప్తా ఉంటారబ్బా. అండ్ టేకు చెట్టుతోని అయితే మొత్తానికి అయితే గొడుగు అయితే కుట్టినాను. ఇప్పుడు మనం వర్షం వస్తే కప్పుకోవడానికి, వర్షం అయితే ఇప్పుడు ఆగిపోయింది ఫ్రెండ్స్, ఇంతకుముందే వచ్చేసింది. ఒక కట్టెను తీసుకొని ఈ విధంగా దీనికి హోల్ పెట్టి ఆకులు పైకి రాకుండా ఇలా కుచ్చాలి. ఇలా కుచ్చిన తర్వాత మనకు ఈ విధంగా కప్పుకోవచ్చు ఫ్రెండ్స్ వర్షం నుండి. అండ్ మనం కొంచెం రిలీఫ్ అవ్వచ్చు. చూడండి ఎంత బాగుందో, అండ్ చాలా బాగుంది ఫ్రెండ్స్. నా చిన్నతనంలో ఈ విధంగా చేసుకునేవాడిని నేనైతే. వర్షం రాలేదు, ఇందాకే ఆగిపోయింది వర్షం వచ్చేసి. చూపించు పైన మేఘాలు కూడా ఏ విధంగా ఉందో. ఇప్పుడే వర్షం వచ్చేసింది, బ్లాక్గా ఉండదు. ఇక్కడ ఇక సీతాఫల చెట్టు పైన కూడా వర్షం చుక్కలు ఉన్నాయి చూడండి. అండ్ మీకు ప్రజెంట్ చూపిస్తా, ఇలా ఉంటుంది ఫ్రెండ్స్. ఒక్క చినుకు కూడా నా నెత్తిపైన పడలేదు చూడండి. అండ్ ఈ విధంగా ఉంటుందబ్బా టేకు గొడుగు. నేను తయారు చేసినటువంటి టేకు గొడుగు ఫ్రెండ్స్ ఇది వచ్చేసి. అండ్ నా చిన్నతనంలో ఫారెస్ట్లో అండ్ నేను మేకల వెంబడి వెళ్ళేవాడిని. అండ్ ఒక 11 years 10 years వరకు కూడా మేకల వెంబడి వెళ్ళినాను. తర్వాత అండ్ చదువుకున్నా నేను. ఎంతవరకు చదివాను? నా బీఎడ్ అయిపోయింది ఇప్పుడు వచ్చేసి ప్రజెంట్ వచ్చేసి. అండ్ టేకు ఛత్రి మీకు నచ్చిందని అనుకుంటున్నాను గాయస్. అండ్ నచ్చితే మాత్రం డెఫినెట్గా అండ్ ఇలాంటి మంచి మంచి వీడియోస్ మీకు ఎప్పటికప్పుడు అందిస్తుంటాను. ఎందుకంటే ఫారెస్ట్లో వెళ్తే మీరు కూడా ఎప్పుడైనా ట్రై చేయొచ్చు, చాలా మంచిది. ఇంకా ఆకులు దీనికి పెద్దగా లేవు, పెద్దగా ఉంటుంది గొడుగు వచ్చేసి. ఇది పట్టుకోవడానికి మనకు ఇంకా దొడ్డుగా ఉండేటట్లు చేసుకోవాలి. అండ్ సో గైస్, మీకు మాత్రం నచ్చిందని నేను అనుకుంటున్నాను. నచ్చితే మాత్రం డెఫినెట్గా లైక్ చేయండి, షేర్ చేయండి మన వీడియోని. అండ్ కొంచెం కొత్త వారు ఉంటే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అండ్ అంటిల్ దెన్ బాయ్, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. సీ యూ సూన్, బాయ్.